어떤 사람은 말아줘 연애는 연애뿐이라고 그걸로 끝을 가고 그렇다면 시작점이 끝이 될 수 있게 너로 시작해 나로 끝낼 수 있게 만잡은 두 손의 원처럼 우린 끝이 없네 지금 사랑 forever 우리 둘이 forever 전 사랑은 아니로 정답말은 잊지 않기로 해요 혹시 걸음 더 가 잊지 않았으면 해처러 가 우리라는 마음이 지켜질 수 있지 진지한데 뜬감 없지만 뜬감 없지만 오늘 난 말아 아주 nice